อังกฤษจ้ะอังจุนจำเริ่มประกาศมันต่อขยำราการในเตปิธีสามนาคาให้มณฑลปราบิตกาจุนเตอร์เมตวีกาเปกระไดลูกเอียงสรีอังจำเริ่มสมสู่เตอร์เมตวีกาเปกระไดท่าตากรมเมตวีวัดลูกตรากาเปย์บริเวณประมาณที่น้องกาตั้งสมนัวตมพัวดาวมันดังรอดปะปนีรูปนี้หายเมียนกาใบใจเปย์บริเวณระเบียงกรมโลกยุ่งไม่หนึ่งกรมเมตวีคือสมพรอย่างไม่ได้Thank you, Mr. President, and Your Honors. Some of the local team, local official crom. I have approximately 15 minutes left. I have approximately 15 minutes left. ขอบคุณลูกเมจิวีบรรดาสมจำเรียบท่าก็ไปเลยไปเวลีสมทบแต่เมียเมจิวีแต่เมียดาวมันดังรับในรูมนี้เพื่อจะได้ทลายปีตกเสาเป็นต้นนี้นั่งพิจารณากรรมแล้วก็ตัวรองคลาดได้ในจังเมาหนี้สมขอบคุณWe will, Mr. President. We will. บรรลุประเทศขยมนั่งอันวัดต่อตามนี้ขยมเมียนแต่ปีใบจำนวนSo, we're at the Faculty of Law. No, I'm a Harvard chairman. And we've already mentioned you running into your former boss, the general, who had been the former Minister of National Defense and the Minister of Public Works. And it is in your book, on page 29, នៅទំព័ររបស់លោកគឺសភុរបស់លោកទំព័រ29ជាភាសាអង់គ្លេសខ្មែរគឺ00588140-1100 បារាំង00585783-36អង់គ្លេស00585764-65Here in the book no, that you wrote, you indicate that the general told you a couple of reasons why Phnom Penh had fallen. One being that there was a secret agreement that did not contribute to the Khmer Rouge. And then the other was that the United States government had been providing secret information to the Khmer Rouge. Do you recall writing about that? Do you recall writing about it? Now, and this is what you say. នៅត្រង់ចំណុចដែលលោកនិយាយពីបញ្ហានេះ Because you're claiming that the general told you ព្រោះលោកអះអាងថាលោកឧត្តមសេនីយ៍ The American said deliberately accelerated the country's downfall ប្រាប់ថាអាមេរិកគឺចង់ជួយលើកស្ទួយទៅដល់ការលាក់ចោលនៃប្រទេសគឺយើងមាន This is what the general saying លោកឧត្តមសេនីយ៍បាននិយាយ Each time we tried to contact our troops we heard the voices របស់យើងយើងឮសូមApparently, the Americans had handed over our codes to the other side. And this is what I want to ask you about. You go on to say, it sounded ridiculous. Why should the Americans deliberately betray their allies? But now,
ปัตตัยเล่าเนี่ยโนเปสดับลงดอมสันไดเขคือท่าไว้ไว้ไปจับปัตตาคือทำโดยที่มีเรื่องแกมชุมเป็นจุดพูดเรื่องราวอะไรตรงประเทศนึงเนี่ยอเมริกันมันจูบตัดมวยนึงฮันตรายปัตตัยก็ดังท่าทำไมกระห้องคือท่ามีปีปัตตินมีปัตตินคางตะคางจันนึงปัตตคางเซนุby the Russians. From the Americans' point of view, it would surely be better for the country's new rulers to be pro-Chinese than pro-Russian. So the Americans might well have attempted to undermine the plot to form a pro-Russian coalition. คือถ้าเมียนเจตนาดับใบ Do you recall writing that, sir? ผู้ดูลมๆเนี่ยได้เมียนเนี่ยกาคางตัวคางสวีทโลกจำได้ในโลกเซซานจังบาทยมจำเอายมสมจิมเรียบท้าบาโลกมือเพื่อยมกลายนั้นก็ยมสมนะท้าและยมจะเซจากประมาณนั้นคือยมเกิดบานจังต้องออกมายมสมคอนเฟิร์มมาเจ้าไทม์Okay. บนลูกจังออกขยมปยลไทม์ขยมอายปยลปนแต่บนลูกมือครองเสพเพลินตุ่มปอนึงเชิงจังขยมไปเจ้าไทม์มันไปเอาขยมไปไทม์ไปทอยไอ้เกียรติบัตร Well, thank you for asking me to give you the opportunity to explain. We're going to go step by step, and I assure you, I will give you the opportunity to explain. ขยมนั้นเราเอากะออยลูกปยลปนแต่คลายบ้านเลย But first.When you wrote this, when you wrote this passage, this is 1987, but you're saying here, but now listening to the general, it all began to make a weird sort of sense. Did you mean to tell us that when you were listening to the general back then, April 18th, 1975, that what the general was telling you made sense and that you believed him. I believe him. เรื่องกดดังนั้นกี่การปัดเรื่องมันปัดอันนั้นกี่เรื่องมวยเตี๋ย And you believed him? ไอ้ตาลูกชื่อกดเต๋บาดจมชื่อกด And it sounds like from what I just heard earlier that you continue to believe what the general had told you. เอาไว้ในลูกดอมสันไอ้มันปรับมาลงยังไม่ได้มาเริ่มเรียบร้อยสักจุดเกี่ยวก่อน All right now here's what I want to ask you because earlier remember I started by asking you if you did some research in writing the book and you said no So now I would like to ask you based on what information what makes you believe what you heard from the general ก็เราไปสตาร์ปดอมสันไหนนั่งตาเอาไว้ได้จิมมูลทางทัวร์ออยโลกจือเจ้านั่งกราวปีเดลโลกยุลเคยถ่าดอมสันไหนอันหนึ่งมันก็ห่อพูดพลงนู้บัดแต่ยี่เว่ยเนี่ยบุกสะเพริมสะเซอหายบุกโลกมือครูนไอบุกยุลจังหายเรื่องไอ้ยมออกยมไปยุลเทียบปีปัวธากิจการต่างๆยมเยออดมีและเรียมไอเจคือยมยุลจังคือทากาลเนาะเรายมส่งประธานที่เจ้ากระทานนันเนียกาเราบอกขมายหอมยืงยุลจะล้อมหรือก็ยืงยุลเตยมันดังเทปันดังทำเวียนนันเนียกาปีนันเนียกามวยกิหาปุรมดอกได้กอมโตรสำหรับเชียนุนันเนียกามวยเทียบคือนันเนียกาขมายกระหอมปิดประกอบได้เสียเปียกขมายกาโจลนมปิงหอยสมจมเรียบท่ากาเลยขยมจูบขมายกระหอมเลือกตมโบงได้เนื้ออนวัตอนาล้อมเนี่ยจังลุกเสียเปียกเกาะกีโดยเช่นหอยขยมโยธากิจกาได้ทำเงินเดือนยาคาปีนึง
คืนท่าพระประหารจังเบนปัดหรือมันปัดเข็มดังตีมันดอลแต่ลูกท่าปนาเงินกอดนี่ยีท่าเมียนปุกกอดแต่จอจ้าแต่จอจ้าดับใบไอ้ท่าดับใบอ่อนเมียนซอนแต่เพียบมวยแต่เมียนเงินในกาต่างอ้อโจรวมขณีย์แต่งคางปุกรำดอแต่งคางปุกแม่กระหอมปนแต่บาสนาเจียมเมียนกาประชามหาอำนาจคางสังคมที่ยมมวยเกนึงช่วยปุ่ยทางรบดอเอาโจลเจียมวยนึงปุ่ยสาธารณรัฐเกนึงช่วยตั้งทวิกาตั้งกำเพลิงดำใบเอาโยธีสาธารณรัฐนึงมีกำลังหลังเวงกวบเคลียนึงปุ่ยรบดออาจเหมือนจะบางเคลียร์ได้ขนาดอาจเอาสมองสะเอาตัวต่างสองขานั้นพระประหารขณีย์จมจองทาจังหายก็อาโจรวมขณีย์จีรัฐปิบาลจมรวมมวยน้อยโยกรรมวิธีนโยบายรบกรณะเซรุปรวมจิตกรรมปุจีมกเถื่อจีมูลฐานหรือประวัติกรรมวิธีนุกเขียนก็ดังได้มันแม้จะกรรมวิธีก็ไม่นิดกิจกรรมวิธีมวยได้มาทิมเกี่ยงกิจกรรมวิธีนี้โดยสมรู้โดยใช่ไหมพิมโยธากิจการนั้นเวียกัวเต้ยห้อยมายางเทียดยมสมจมเรียบเรื่องไอ้แหละจมอาชาเต้ยปีพรุ่งเนี่ยดักนอมซาเทียนนารัตังอ้อใครปีลูกลอนนอลเรื่องไอ้ดังจันสังเกตมห้อยมันรถจันลูกลงบัวเรดลูกห้องทุนฮะแต่อ้อคนนี้นั่งนั่งต่างอ้อลูกลอนนอลพระองค์ลูกมาริชาลลอนนอลแล้วก็นั่งนั่งได้ลูกปั้นสุธีเงินหนึ่งได้เนี่ยทมต่างอ้อเงินหนึ่งไปปลุกกฎสังคมท่าเมียนหาทาการรวบรวมยังไงIf I could ask you to clarify the other point, I look, which I think may be equally as important, and in the case where you say that the Americans faced a disaster anyway, they knew the Khmer Rouge to consist of two factions, the radical pro-Chinese and the Islamists. Now apparently being ruled by the Russians from the American point of view, it would surely be better.คือทาวีกิการประสาได้ทาประเทศนี้คือทาเต้าแต่ดักนอมดอยบอกไม่ได้เต้ามีในเนื้อกาเต้าขาจันหายดิฉันไอ้แมนจีอเมริกันเพียงเชียร์ยิมคือทาทเวอร์เอาคางเนี่ยดมีในเนื้อกาเต้าขาสวีตนั่งจกซอยนี่คือจีจมน้อยได้ขยมจังบานได้ลบบานรอบนี้What's the basis of your information? Why do you believe the general มูลฐานเอาไว้บานจีนอมไอ้ลบเชื่อจะดอมสนในยัยทาWe're working American in supporting the radical pro-Chinese because that's their preference. But when you move there, you can see that the people who are not there. The people who are not there, they are not there. But when you move there, you can see that the people who are not there, they are not there. You can see that the people who are not there.ถ้าประหารที่อเมริกันถึงจังยมพาประหารไปปลุกไอ้ไปปลุกไปเลยขยมเลยสลาฉบับนักขยมจุบมัดแพะเนี่ยใส่จานนะไปเลยขยมจุบลูกทับนางกันนึงขยมจุบเมียนเนี่ยเนี่ยจะเฮียนมาเนี่ยเตี้ยได้เชี่ยแปะสีเปลือหายกี่ปรับขยมผูกกี้การคางรัดโยรัดโยกระทักเตะตำเนี่ยตำนองขี้จมวยดังองกระเพียบหรือองกระเพียบเนี่ยเนี่ยตามสมรภูมิหอยกัดท่าเปลนากัดแยกตรงขณียืงแต่ปุ่งในสมรภูมิน้องตื้อเหมือนแบนขณียืงฉลอยคือพวกขมายกับหอมฉลอยหมอบิงหอยกัดนึกท่าเมียนดาน่าแต่เมียนโกดอ่อนนึงคือท่าเมียนแต่พวกอเมริกันโดยเฉพาะอเมริกันดังกับครูนจันโดยเฉพาะอเมริกันเหมือนแบนดังไอ้เจ๊คือท่ากัดอายดังนึงกับโรงกาแต่ยืงโจ้ขณียืงประธานไปบาลจำรอนนึงโดยเฉพาะกัดอ้อยยังตามเมียจะเห็นน้องท่าก็เอาโกดนั่งเตยขมายกับหอมดำใบถั่วไม่เอาปุ๋ยสัตว์ทารีรัดเอาจันจังละฮะดำใบกับเอาเมียนการวบรวมเจงเจียเจียรัฐาภิบาลจำรองนังกา
จังไห้นักเขียนเตี้ยคนไอ้เจ้าท่านดังตามกรอยเจ้ลูกปุ่นปุ่นเนี่ยตูดขางโซเวียตได้จัดใจเรื่องนึงได้มุนตะบงกีตุกอ้อยบากกันไหลตูดดอกก้อยมาเกิดเด้งจังอ้อโอโจขนมตูดบารังจังอ้อขณีจังไห้บากเขียนเตี้ยเจียกองคลียงท่ากองคลียงกระตาเจียเจียเรื่องนั้นท่าครูนัยเขมอยากจะเซนะเขมจะเซครูนัยขมิ้นลูกทับนางเงินขมิ้นลูกเนี่ยเฮียนลูกปรับเขมิ้นท่าลอยซาเคยจังบอดเขมิ้นปีนี้พองเป็นลูกพองยืมหมกกุ้งเนี่ยเคยจะไปซ้อมหัดซ้อมพอท่าเรื่องไอ้บวกเขมสู้เก้เรื่องไอ้ชาเทียนนารัดตัวเป็นตีทะเลไอ้กูฉับไหมไงปีไงเอาหลิงนะบานไอ้ท่าเมียอเมริกันเอาโกดเตอร์ค้างขมายกับหอมดับใบขมายกับหอมจับบ้านเขาจัดใจกาเอาจำได้เอาบทอ่อยละบานThank you very much. So, in other words, if I understand you correctly, this is the American policy that you believe was in play at the time, based on your observations and your experience. Because today you talk about policies from 75 to 79. I suspect this is a policy by the Americans that you've concluded was in play at the time.อเมริกันบานปราบปรามโกงโยบายแบบนี้หนูเป็นหนูจังเป็นเด็กบัดส่งส่งไกลที่บัดมันจัดสปรามแต่จัดสปมบุญดิเป็นแต่รัฐาภิบาลลดนอลเทะคือถ้าอเมริกันกอมโตรสาธิรณรัฐปิงตีเรามาจงดิก็เตรียมจังสังเกตุปนไตตาอันนี้เขียนโยเล่เนี่ยเขียนตัวกาบิเพียครถไอ้เนี่ย I understand sir I understand what I'm trying to get is เขียนโยเล่เอาไว้เขียนจังบานนึกคือ This is an American policy นี่จะกู้นโยบายอเมริกันได้โลกยุลโนเปลโนบางคือจะกู้นโยบายได้โลกได้กู้นโยบายอเมริกันได้อ่านวัดนกนงประเทศเมียนเปลโนขมายกระห้องเรื่องมวยเซ็งคือเมียนในตะเกียกโกนโยบายได้น้องอ่อยโลกยุลสวายยุลหนึ่งโลกชื่อตั้งจังเมนเต้บาดแมนบาดแมนจังต้องอ่อยบาดสมกับจำเรียบทาเป็นน้องสังเครียบไปจังเฮยอเมริกันจังอ่อยสังเครียบหนึ่งชิ้นเลยแมนท่าอเมริกันเราอย่างอ่อยจังขมายกระห้องนี่แมนจังเลยอันนี้ชมสมแก่ตอนแท้ลอยสายจังเฮยนั้นตาเนี่ยชิ้นเล็กกระไรนั้นแต่เอาแต่นาฬิกาจันทร์หรือก็แต่นาฬิการัสเซียโซเวียตโดยเฉพาะอย่างนั้นได้จัดเตรียมอเมริกันเป็นนู่นจัดสปรัมบัตคือจันทร์ได้จัดเตรียมอเมริกันเฮ้ยบางเขียงเตียงหมอท่าพอจังเฮ้ยบางอ้อยทางโซเวียตนั่นก็มอยถือกับอาลิชองก็มอยถือรัฐบาลจะมารับหนังบ้านโอเคไปเบลีสมรมเฮ้ยลูกไม่ตุบีไม่เข้ากันวะI have another line of questioning. Look, pretend to me some new one area. เมื่อวีดามเรารับปากวันนี้ให้มุทนาสำหรับเมื่อวีกาเปียกได้ให้ท้าเลยเปลี่ยนเลี้ยมือจมนวลในจงมองนี้สำหรับดามดังรับปากวันนี้รวมนี้ทั่วในทะเลรีบรอบปีตกเศร้าวันนี้นักพิจารณากรรมให้ลูกกับยุลโปรมรวยหายได้เหลือปัญหานี้ปัญหาที่ปีนึกปีเปลี่ยนสำหรับเมื่อวีกาเปียกได้ลูกคิวสมพรตีดให้บุกขึ้นไปเลียเป็นสบีมันสมาคณีตีไปเลียเนาะ The civil party should have approximately 15 to 20 minutes. ไม่ตีดามันรัฐปะวินนี้คือทางอาจมีเป็นดับพรำตูมาเพย์นาตีแต่ถ้าก็ต้องเปลี่ยนแต่ปรามต้องเพียงในที่ในเด็กยมเมียนสมนุปปองกันดังสามมวยตรองขมายสมสนปรามบ่อยใบมวยปรามปีปีต้องมวยปรามปีใบ
ប្រសិនណាមិនអនុញ្ញាតឲ្យសួរដូចខ្ញុំសូមអានផ្នែកនេះទៅឲ្យគាត់ស្ដាប់តែម្ដងដើម្បីជាបទចរិតជាវិញកុំឲ្យមានការកាត់ផ្ដាច់ដោយអង្គជំនុំជម្រះសូមអរគុណ And it's page 53 in English. The local new people, the time was flexible than ours. This confirmed my general impression that there was no established rule at the whim of each village. គឺអាស្រ័យតើអ្នកណាជាអ្នកដឹកនាំណាជាអ្នកគ្រប់គ្រងនៅត្រង់តំបន់នីមួយៗនោះឬក៏គាត់ទទួលយកនៅអ្វីដែលគាត់បានសរសេរនេះឬក៏យ៉ាងណាសូមអរគុណ But ប៉ុន្តែខ្ញុំយកតាមតែអីដែលខ្ញុំសរសេរប៉ុន្តែខ្ញុំសូមជួយបញ្ជាក់បន្តិច คือถ้าอไว้ได้ខ្ញុំសរសេរនេះគឺត្រូវចឹងហើយនៅពេលនោះគឺថានៅក្នុងប្រហែល3ខែដំបូងដែលយើងជំនះពីព្រំពេញថាវានៅដំបូងនៅឡើយមិនទាន់មានការយ៉ាងម៉ាត់ចត់នៅឡើយទេនៅក្នុងការចាត់ចែងរបស់អង្គការបដិវត្តន៍បាទទី1ទី2ទៀតបើលោកយល់មើលតាំងពីលើមកដូចខ្ញុំជំនះពីមុនចឹង តាមខ្ញុំយល់នេះគឺថាខ្ញុំជាវិភាកគោលការណ៍ដំបូងរបស់ខ្មែរក្រហមនៅពេលដែលយើងជាលៀសប្រជាជនទី1នេះវាបានគ្រប់សពអស់ហើយពីព្រោះវាបានរំលាយទាំងស្រុងរួចអស់ហើយដល់ពេលយើងចេញពីភ្នំពេញនេះនៅសង្គមចាស់សង្គមនៃទុនសក្តិភូមិនោះវាអស់ហើយលីងទៅហើយនៅទីទួចអានេះគេហៅថាជាវិភាកប្រចាំថ្ងៃទីទួចទេ
แต่ยังบานสรุปเพื่อบานสรุปเขาโดนติดโดยสารเนี่ยกรรมปิบาร์ข้อขณีวันแต่กูบอมดองจมบองระวังขมายกระห้องต้องมีสมรัฐรู้จะหายมาสมจบไปก่อนเลย I have no further questions, Your Honors. Thank you very much, sir. ខ្ញុំអរសំណួរហើយលោកប្រធានលោកស្រីចៅក្រមសូមអរគុណច្រើនខ្ញុំសូមប្រគល់វេទិកានេះទៅសហការីរបស់ខ្ញុំក៏ដូចជាក្រុមមេធាវីការពារក្តីផ្សេងទៀតសូមអរគុណជាបន្តអរព្រះសូមផ្ដល់វេទិកាជូនទៅក្រុមមេធាវីការពារក្តីលោកខៀវសំផនសូមអញ្ជើញបាទបាទសូមអរគុណលោកប្រធានសូមគោរពអង្គសាវនាការសូមជម្រាបសួរលោកពិនចថៃផងបាទខ្ញុំគង់សំអនជាមេធាវីរបស់លោកឈឿនសំផនហើយខ្ញុំមានសំណួរមួយចំនួនតូចទេដើម្បីជម្រាបសួរលោកចំណុចទី1ខ្ញុំចង់ឲ្យលោកបញ្ជាក់អំពីឪពុកម្ដាយរបស់លោកព្រោះខ្ញុំឃើញនៅក្នុងឯកសារ D22/36/48ជាភាសាខ្មែរដែលមានលេខ EON00568935ភាសាអង់គ្លេស00793877និងភាសាបារាំង00568928នៅក្នុងឯកសារនេះបានបញ្ជាក់ថាឪពុករបស់លោកមានឈ្មោះប៉ិនថុយហើយម្ដាយឈ្មោះហាយថាងតើលោកអាចបញ្ជាក់បានទេហេតុអីបានជាមានខុសគ្នាពីអ្វីដែលលោកបានឆ្លើយពីព្រឹកមិញថាពុករបស់លោកឈ្មោះលៀនឆោហើយម្ដាយឈ្មោះស៊ីវឡូនបាទបាទខ្ញុំសូមអរគុណលោកមេធាវីដែលបានសួរសំណួរនេះបានជាឱកាសឲ្យខ្ញុំបំភ្លឺអង្គសាវនាកទាំងអស់រឿងអីបានតែឈ្មោះខុសគ្នាសូមបញ្ជាក់ឡើងវិញការលោកប្រធានអង្គជំនុំជម្រះសួរខ្ញុំថាឪពុកបង្កើតលោកឈ្មោះអីម្ដាយបង្កើតលោកឈ្មោះអីខ្ញុំឆ្លើយទៅតាមការពិតគឺឪពុកបង្កើតខ្ញុំឈ្មោះលៀនឆៅហើយម្ដាយបង្កើតខ្ញុំឈ្មោះឡុនលៀនឡុនជាងស៊ីវឡុនប៉ុន្តែនៅក្នុងឯកសារជាផ្លូវការឪពុកឈ្មោះខ្ញុំពិនធុយហើយម្ដាយខ្ញុំឈ្មោះហៃថាងដោយសារអ្វីពីព្រោះខ្ញុំនៅស្រុកឧដុង្គគឺជាការពិតជាស្រុកកំណើតរបស់ខ្ញុំពេលនោះនៅឆ្នាំពេលខ្ញុំបានអាយុ7 8ឆ្នាំបើពុកម្ដាយខ្ញុំបញ្ជូនខ្ញុំមករៀននៅភ្នំពេញតាំងពីបឋមសិក្សាម្ល៉េះខ្ញុំអត់មានវិជ្ជាជីវៈដូច្នេះគាត់ប្រគល់ខ្ញុំឲ្យទៅបងជាទួតមួយខ្ញុំបងជាទួតមួយខ្ញុំស្រីណាហើយថាងហើយដោយសារខ្ញុំអត់វិជ្ជាជីវៈគាត់ក៏យកខ្ញុំដាក់វិជ្ជាជីវៈជាកូនរបស់គាត់ទៅព្រោះតាំងពីនោះមកគាត់គឺថាជាផ្លូវការជាឪពុកម្ដាយខ្ញុំអាចថាជាឪពុកម្ដាយចិញ្ចឹមខ្ញុំយកក៏បានដែរប៉ុន្តែជាផ្លូវការគឺគាត់ពិនធុយនិងហៃថាហើយខ្ញុំនៅផ្ទះគាត់រហូតរៀនរហូតដល់ចប់បាទសូមអរគុណបាទសូមអរគុណចំពោះការឆ្លើយបំភ្លឺនេះបាទសំណួរបន្ទាប់ខ្ញុំចង់សួរថាលោកបានចូលរួមលើកទី1ពីការជម្លៀសពីភ្នំពេញទៅតាមខេត្តតាមទៅខេត្តកណ្ដាលបាទហើយក្រោយមកលោកបានស្ម័គ្រចិត្តចេញពីខេត្តកណ្ដាលទៅឧដុង្គប៉ុន្តែលោកអត់បានទៅឧដុង្គទេគឺទៅកន្លែងផ្សេងខ្ញុំចង់សួរបញ្ជាក់ថារាល់លើកពេលដែលលោកចាក់ចេញពីកន្លែងផ្លាស់ទីពីកន្លែងមួយទៅកន្លែងមួយគឺថាលោកបានបញ្ជាក់ឲ្យថាលោកបានធ្វើដោយស្ម័គ្រចិត្តគឺបានលើកដៃនៅពេលមេភូមិសួរជាដើមបាទខ្ញុំចង់ឲ្យលោកបញ្ជាក់ថាតើហេតុអ្វីដែរបានជាលោកស្ម័គ្រចិត្តផ្លាស់ប្ដូរទីលំនៅពីកន្លែងមួយទៅកន្លែងមួយនៅពេលនោះបាទដូចខ្ញុំបានឆ្លើយសំណួរនឹងហើយបាទដូចជាថាគេហៅយើងទៅស្រុកកំណើតទាំងអស់គ្នាណាមិនចង់ទៅស្រុកកំណើតស្រុកដែលយើងធ្លាប់ស្គាល់ទីសភាពស្រុកដែលយើងមានបងប្អូនជិតឆ្ងាយស្រុកដែលយើងអាចធម្មជាតិជួយយើងច្រើនពួកយើងធ្លាប់រស់តាំងពីកុមារមកហើយអាចមានមិត្តភក្តិផងដូច្នេះហើយបានជាខ្ញុំស្ម័គ្រចិត្តនៅទី1អញ្ចឹងបាទបាទសូមអរគុណចុះលោកដឹងពីអ្នកដតីទៀតនៅពេលដែលគាត់ផ្លាស់ប្ដូរទីកន្លែងពីកន្លែងមួយទៅកន្លែងមួយហ្នឹងគាត់ស្ម័គ្រចិត្តអញ្ចឹងដែរឬយ៉ាងម៉េចសូមក៏អត់ឆ្លើយ
เนี่ยในภูมิจมวยขยมโดยเจ็บปีเชื้อขมายเตยสมอเลียวจังเนี่ยเตยจมวยขยมสัตว์แต่เนี่ยสมัจจ์ตีมวยตีปีมาลอสมอเลียวอันนั้นก็สัตว์เนี่ยสมัจจ์ได้ผัวยิงก็เอาเตยบัดลำบ้องเลือกได้ต้องเอาขี้เตยปนแต่ดอกเขียวมันในบทองการยมจูบกันเนี่ยภูมิเสียดกลายคลาสที่เอามาต่างอ้อหมองอันนั้นเขียวอดดังตัวเล็กจะบังดอยซาตามระยะเนี่ยเพียครุ่นโดยขณีบาทบ่าสมอคุณสมดุลบรรทบผมจองสู่โลกธาโลกบาลยุลดังปีสถานอภิบนโยบายพลักโดในประตอปีทั้งไอ้ดับรองปีเมษาวิกฤตผลบุรีจัดสรรยังไม่ได้เต้นเลยนุโลกอายเป็นเจ้าบ้านเต้เพียงไปได้โลกบาลดังจิตและขณะตูเตอร์ในสถานอภิบนโยบายบาทไงดับผมเปิลเมษาพิธาพฤติการรถเรือนะบาทบุตรลูกสู้เขียงบีมองผมมวยเปรกนะเดียวพฤติการเซย์บาทมองดอกปีเซย์ดอกหลังเงียบหยุดเซย์จะเตี๋ยโดยเฉพาะยึดดังไงแต่ปีน้องยึดจังสังเครียมหายพิธาแม่หอมโจมหายเขียงสมเรียบแต่ปนังจ้องเขียงจ้องไอ้โลกเป็นเจ้าปีเอาไว้ในโลกบันดังปีจุกใจรบบอขมายก็หอมในปีนู้ถ้าตาลูกดังทาระบบนู้นเวียนดังคลายเตจีระบบเอาไปได้เต้หนึ่งไอทากนองตำหนักกาปีมุนจับสปรามุนรมดอกเพลียมให้นังไกรรมดอกนี่มาบ้าตามกำหนดให้นังกาดังระบบขยมขยมมีสังคมตามไปเตขยมมันนักเคยตาบอกเป็นโลกอิทธิดอลไว้ได้ยืดทรมรู้ได้สลับอย่างที่กระทาขยมเคยทางอย่างอ่อนนะก็กิโยกกรรมพิธีนโยบายบอกรณะเซรวบรวมเกียรติกรรมปิจิณังเบาอนุวัตได้บาทีมวยหอยทีปียืมมันเคยทาขมายกระห้องโยยืมแต่ลดลำลดหดดอกอ่อจีพุทโยยืมพญายืมแต่ดอลเจอกลุ่มกวางเธอเอายังสลับยมนึกคืนดอเลยบ่ะนึกคืนตาปฏิหน้ากระดอยตั้งที่พบโลกเกบ้าเกี่ยวกิจการเนี่ยปัจจัยกิจกิจการเนี่ยเรียนโซดกิจการเนี่ยครูผู้เรียนคือท่านักเขียนโยนยังโดยใช้สักคำปวงใหญ่ปีมลก็ได้ไกลหมอกควันดอกผมเปิลเมษาจัดสปรัมก็ได้ปีแล้วเขียนเธอดำนาเตือนนึกโดยลูกมือคืนตรงสะเพายมสลับอ้อยแต่ดอกภูมิที่มวยเนื้อสังคมเราบ่าจะลงยูอย่างไรได้ปีปัญหาตีซาได้เติบบันในกราวรมดองตับตรงปีเมษาปีมรดจสปรามเนาะบ่าอันนั้นที่เราจะมาเรียบบรรจงกระทาองการเลือกกฎเมียนกรรมวิธีฉบับล็อกเหมือนกฎเชิดแต่เธอนี่เธอนู้ดอยอัดกระตุกมุติกรรมวิธีโดยยมจะมาเรียบบรรจงปีมรหอยยังกรรมวิธีมวยนึกคือทาเธอมาเรื่องอะไรอ๋อสังคมจ้าสักในภูมิในตนนั่งเองไอ้ทีพซาการลุ่ยโดลุยจายเซฟเซฟอยากจมจมเรียบมองมันนึกคือสัตย์แต่เชี่ยสังคมจ้าดูเช่นนี้แต่แต่ผมบัดอ๋อจังหอยบางกี่ไรอ๋อมีสาบสาวกี่ไรอ๋อมีลุยจายมาบ่าสมอคุณโลกบ้านเป็นเจ้าปีการเรียบจอมชีวิตระบบโลกอ๋ออาถาทูเทียรู้เรียนนะครับบ้านในขนมระบบการปฏิบัติจิตปฏิตามระยะการดูสัมผัสระยะมวยจำนวนได้ลงบนสอลปีระบบจ้าจีบิเซ่ลูกบ้านเลือกอันปีสมเหลี่ยมแปะจีดามขยมจังสัวลูกทาตาลูกบ้านดอกดูระเบียบนี้จีมวยหนึ่งเนี่ยนักละลูกไอ้บัญชีบ้านเต้บาทขนมดำหน้ากาตีมวยในกาชนเดียประจีชนแล้วบริเวณยีเตอร์ปีดาปีจับปีดาตีปีหมดละปีไข่เมษาป้อนผมวงรอยจัดสปรัมหล่อดอลไข่กันยะแต่ปีนู้ยังดอดดูสรุนละบาทจมวยยังเกี่ยวกับเสียจมวยประจีชนมูลฐานแต่งต่อในเชือกขมายกุญจังในสมอเลียกุญจังแต่ดอลเวียนบุ้งคือท่ามีโจลังกำหน้ากาตีปีนึงยังก็โดบานได้ปันปีนี้ก็ทายโดจะมวยกรัวซ่าทำไมก็หอม
หรือก็ประชาชนมูลฐานทั้งหลายได้ทราบยังโดบ้านปีปรู้เปลี่ยนลุกดำเนินการที่ปีวันเต็กในเปลผมบูนแค่ปีแค่กันยาหรือโฮดอลแค่รู้บูนแค่จัดสปรามนั้นคือท้ายังไอโดบ้านได้ทราบได้ทราบมันตอนมีการหุบรวมยังมีจานยังมีฉลังยังไอโดมายังดำใบตัวไอบุกิคืนกิมดังใบนึกมีอภินาได้ใบยังไอโดใบนึกเกอองกาใจเอาได้วันดับอีกแค่มักราหมดควันจับสับประมุ่ยกี่ดะบายรวมโฮปรวมเป็นนุกิโยจานยิงฉนังอ๋อหอยอัดเถื่อกายไอ้มาดำบายไอ้เคยบายนุกฉนังนั้นสลับไปดอยนะโดยฉนี้หอยบานซายิงเป็นนุกเต๋อกระดาษปิดบ้านนะเมียนบอดโดหอยก็โดมันบานติดกลายเกจับบานจังหอยบานอยู่เวทแต่เนี่ยมันนึกได้สลับฉลาดยิงเกได้ยมจมเรียบปีบนเมาหนึ่งขณียกยมเราสอดหลับบนเนี่ยนึกอ๋อมาตัดหลับเนี่ยหอยได้สร้างจังไงបាទសូមអរគុណចំណុចមួយខ្ញុំបានឮលោកមានប្រសាសន៍ព្រឹកមិញនេះដែរថាមានអង្គើពុករលួយនៅក្នុងរបបខ្មែរក្រហមហើយលោកបញ្ជាក់អំពីរបបអង្គណាដែលពួកខ្មែរក្រហមជាកម្មាភិបាលនៅក្នុងមូលដ្ឋានដែលលោករស់នៅហ្នឹងជាពិសេសនៅវាលវងនៅខាងពោធិ៍សាត់លោកមានប្រសាសន៍ថាអង្គដែលចែកមកអាចចែកមិនឲ្យដល់ប្រជាប្រដ្ឋអ្នកដែលទៅនឹងគ្រប់គ្នាតាមចំនួនទេហើយក៏ដើម្បីបន្សល់ទុកខ្លះដែលអ្នកនោះអាចយកទៅដោះដូរដើម្បីប្រយោជន៍ផ្ទាល់ខ្លួនរបស់ខ្លួនអញ្ចឹងបាទខ្ញុំចង់សួរលោកថាតើបញ្ហានេះលោកដឹងដោយរបៀបណាដែរបាទតើប្រទេសយើងថាខ្មែរក្រហមមិនឲ្យរបបគ្រប់គ្រាន់ដើម្បីទុកក៏មិនមែនចឹងទេបាទខ្ញុំមិននិយាយចឹងទេខ្មែរក្រហមថាពេលដែលយើងមកភ្លាមនឹងចំនួនយើងមាន 5,000 នាក់ដល់តែយើងងាប់ស្លាប់ច្រើនពេកទៅជួនណាខ្មែរក្រហមនឹងគាត់យកមិន 5,000 នាក់គាត់ទៅបន្ថយតែ500មើលនេះស្លាប់ដល់ 1,000 ខ្ញុំចង់ថា500ទៀតគឺបានគាត់ហើយរឿងអីបានខ្ញុំនិយាយថាអញ្ចឹងពីពួកគ្រួសារខ្មែរក្រហមនឹងមានអង្គហើយខ្ញុំឆ្ងល់អង្គនឹងបានមកពីណាដើម្បីយកមកដូរជាមួយពួកយើងប្រជាជនថ្មីនេះដែលមានខោអាវមាននាឡិកាមានសារុងយកទៅដូរជាមួយគេមានអង្គរហូតយកដូរជាមួយយើងអញ្ចឹងបានខ្ញុំទាញមកថាខ្មែរក្រហមច្បាស់ជាលក្ខអង្គពួកអ្នកងប់ហើយដែលគេមិនយកទៅប្រាប់ទៅអង្គការនោះគេមិនយកអង្គដល់ជំរះអ្នករួយអ្នករួយគេឲ្យអញ្ចឹងធម្មតាអញ្ចឹងប៉ុន្តែអ្នកដែលស្លាប់ទៅហើយដែលគេមានឈ្មោះនៅលើបញ្ជីបដាលនោះគេថាគេមិនលុបចេញនឹងគេបានកមកទៀតហើយកនេះគេយកទុកទៅអញ្ចឹងយើងស្លាប់ច្រើនគេក៏កាន់បានកច្រើនបាទសូមអរគុណអញ្ចឹងមានន័យថាការរក្សាទុកអង្គនេះវាមិនមែនជានយោបាយរបស់ថ្នាក់លើដែលបញ្ជាមកទេតែវាជាគំនិតរបស់បុគ្គលផ្ទាល់ខ្លួនជាពិសេសដែលកម្មាភិបាលដែលគ្រប់គ្រងនៅទីនោះតែលោកចង់មានប្រសាសន៍អញ្ចឹងមែនទេបាទខ្ញុំថាអាចជាចឹងបានបាទសូមអរគុណលោកពិនថៃលោកប្រធានខ្ញុំអស់សំណួរសូមអរគុណបាទអរគុណលោកពិនថៃក្នុងនាមលោកជាដើមនឹងរដ្ឋរនីដោយអង្គមេបានជម្រាបជូនកាភិព្រឹកមិញហើយលោកអាចថ្លែងរៀបរាប់ប្រាប់ដល់អង្គសម្ដានការអំពីស្ថានភាពទុកវេទនានិងស្ថានភាពជាធនកម្មដែលបានកើតមានឡើងចំពោះលោកដែលមានជាអាចការខូចខាតខាងផ្លូវចិត្តខាងផ្លូវកាយឬសម្ភារៈជាធនកម្មផ្ទាល់ខ្លួនដែលជាបច្ច័យដែលផ្ទាល់ពីបទឧក្រិដ្ឋនិងបានកើតមានពិតប្រាកដរហូតដល់បច្ចុប្បន្ននេះពាក់ព័ន្ធទៅនឹងបទឧក្រិដ្ឋដែលត្រូវបានចោទប្រកាន់លើជនជាប់ចោទទាំង3រូបគឺលោកនួនជាលោកអៀងតារីលោកខៀវសំផនដែលបានប៉ះពាល់ចំពោះលោកក្នុងអំឡុងរបបកម្ពុជាប្រជាធិបតេយ្យបើសិនបើលោកមានបំណងធ្វើដូច្នេះអង្គជំរះផ្ដល់វិធានការឬក៏អនុញ្ញាតឲ្យលោកធ្វើដូច្នេះបាទសូមអរគុណលោកប្រធានសូមគោរពលោកប្រធានអង្គជំនុំជំរះសូមគោរពលោកលោកស្រីជាចៅក្រមសូមគោរពអង្គសាវនាកាទាំងមូល
ขยมดังหอยยืดดังหอยทำมนุษย์ยืดสลับจราจรนะบัดตาครัวซาประเจียจนทำไมนะแต่เมียนเนี่ยสลับเมียนครัวซาจราจรนะแต่บานสลับอย่างปูใจมาลองโดยเกียครัวซาปอนปรกขยมได้เมียนขณีปรำเนี่ยหนึ่งครัวซาปอนใส่ขยมได้เมียนขณีไม่เนี่ยเจ็ดดาวขนมจนล้อมครัวซาโตจะบอกขยมได้เมียนปรำเนี่ยคือขยมปปนขยมหนึ่งโกดใบเนี่ยหอยหนึ่งครัวซาทมเราบอกขยมได้มีขี้ดอกปรำใบเนี่ยได้ขยมจำเรียบต่างปีดาวเปย์ได้ขยมในใจปีจำเรียบที่จนยื่นต่างปีปรุงปีหมอนได้ในจวบเนี่ยโหดดอกปรำใบเนี่ยนั้นเตียงอ้อนนั้นสลับเตียงอ้อนได้ขยมมาเนี่ยได้บ้านขยมมาเนี่ยกุดได้บ้านรู้เรียนเมียนชีวิตหอยดาวบ้านเมียนออกกะหมอจำเรียบที่สะไข่กำจูนองสาวนาในปีนี้บ้านโดยเฉพาะเกียรติธรรมยมส้มสมใจใส่กระไรเสามโนซาโตจอมปูกาบังการออยเมียนอองจมนุมจมเรียพิเศษนี่ในบ้านออยออกกะขยมเกียรติเนี่ยรองครัวหมกจมเรียบบัวดำเมียนแต่งอ้อแต่ขยมบ้านรู้นึกขนมระบอบขมายก็หอมหอยนึ่งเอาไว้คลาดแต่ขยมบัดเหมือนแม่นแต่สมเพียรเนี่ยเตี้ยสมใบที่บัดเหมือนแม่นแต่ลุยแต่ขยมสดสมเมาที่บัดบัดทมบมพอดุคือวิเชียชีวะระบอบยืงการรู้นึกธรรมดาระบอบยืงอ้อฮาลิงตังโกนตังปปุนตังไงตังเอตังบองตังโอดบ่าทวีระบัดแต่เมียนกายึดจางหนึ่งเมียนกาควักคาดหรือกรรมระก็คลักคลักขนองดำนากากันลองมกขยมยุลถาองจุมนุ่มจุมเรียวิสมัยนี้เมียนสาระสำคัญเชี่ยประวัติศาสตร์สำหรับสวายโรกาปดหนึ่งยุติทอจูนปริจีจูนขมายเยื่อบ่าเชี่ยปิเซลอยองจุมนุ่มจุมเรียนี้มีดำนากาลอยตำลาเพียบหนึ่งมีนมัดเชียวใบกรบกร้อนหมกดอลเปนีตามใบบอมปิงเกตการบอกขลวนกรอมจักโคหนึ่งกาพินัดตามดานระบอกเนี่ยสังเกตกาเจียดหนึ่งอันตรายเจียดเกียตัวตึงในเปนี้ขยมมีนสมโปสมนงโปแต่มวยกดคือเทวยางนาเอากากัดกระดิบานดอลตีดาวอย่างชับบังพดตามใบโรคยุติทอจูนจนรวงกลัวแตงอ้อแตงขยมแตงเกออยบานเกียสถาโปตามใบสำราญโกลบอมนองนี้ขยมส้มเถื่อกาอมเปียวเนียวลอยสมอหนึ่งลอยตัวตุ้ยลอยอ้อโลกเกียจนจบเจ้าแตงใบเนี่ยได้ทลอบเกียเนี่ยปฏิวัติหล่อชนามเมียนมณีสการโยบายหล่อมัวมุดสมโลกประกันกาตัวตัวโคตรกู้คลองประวัติศาสตร์ยืนโดยสมัจจ์ถือสวายกี่เตียนจอมพูกาดักนอมองกาปฏิวัติคลองระยะเปลได้อ้อโลกในการอำนาจอย่างสรงบ่าอ้อโลกจะจนจบเจ้าสกจัดถือกาสวายกี่เตียนอ้อโลกหนึ่งเคยจะบ้าในลึกตะพอลเจ้าสลายอัดประกายบ้านตามระยะพอตางรอบมันอ้อโดยเจียดาวรวมกับขมอยได้เมียนตัวเตียงปฏิหนึ่งสัตว์ไก่กรรมระบบจนรงกรัวรอบมันอ้อได้ในมหาโอกาสกรรมระบบองกาปฏิวัติองกาปฏิวัติบานบำพลายก่อมติดเจ้าชีวิตมนุษย์รอบแสนเรียนเนี่ยได้เจียจิตขมายโดยเครียดลอยอัดประยอยตามใบอนุวัตกุมนิดในมโนกรมวิเชียกรมนี้ได้เมียนตรีสดายปีรู้สดับแต่ได้มนุษย์ธรรมดามันอาจตัวยกบานการดักนอมระบบองกาปฏิวัติบานบอมพลายปฏิมุยได้เมียนสุพรณเพียบหนึ่งสบโบสบายดอยสมบัติธรรมชาติเอาจกลายกรอตอกยะหอยประเชียปูรอดแต่อ้อก็บานเตลตัวตัวมหาวินิสกรรมกรุบประเภทหัวปีกาสมานกรมหอทมมพอดมวยระบบองกาปฏิวัติคือการเลือกลำกลางหัวให้จมปูกาอนิวัติมนุกรมวิเชียสมุหะเพียบนี้เชียเชียงกายกจัดตกละริโรคสุภะมงคลจูนประเชียจุดไอได้เชียเพียระแก่จมบองมพอดระบบเนี่ยดักนอมปฏิเกียตัวตึงอ้อโลกมันอาจประกา
ทามันดังมันลือนูตีปรุองกาประกาศครุนไอทาองกาเมียนตรเจียครบตุตีเมียนพเนกโดยพเนกมโนในขนมประเทศกัมพูชาเยื่อแต่งมูลบอลโต้ปีเถื่อกาปีเตียนนี้อ๋อโลกจนจบจากจังใบกู้แต่สารเพียบกับห้องหนึ่งโอกาสกรรมแต่งลายนู้ดอยซอดจะจัดนึกดอยสมอสมะอ๋อซ้อมเจียนเนี่ยปฏิวัติกลุ่มรู้ได้เฮียนตัวตัวคอสเตอร์แต่งสรงจอมปู้อำเภอมันกอบใบได้ขลวนบานประพฤกษ์หายเดินที่บ่มพดคร้อยปีบานซาเดเพียบรวยหายอ๋อโลกชาวบ้านเจียนมันจมตัวตีหนึ่งก้าสมใดกาสมตัวจีโอลารึกดอลวิญญาณคันจนรองครัวแต่งอ๋อได้บานแต่ตัวมรณะเพียบหนึ่งจนรองครัวจีจารันเตียดได้กบงรุนในสับไงนี่บ่อ๋อโลกทั่วโดยชนะบานขย่มเชื่อเจียธาอองจุ่มนมจุ่มเรียหนึ่งอาจบรรจบขนมเปรข่างใครข่างมกนี่ดอยโกดาวรอกาปิดหอยโกดาวรอกาปิดหนึ่งยุติทัวจูนประเชียจูนขมายยืงก่อหนึ่งตระบาลสำราญเชียสถาโพขนมเปรหนุได้สามสับปมใบฉน้ำบานกันลองบัดแต่หอยตั้งปีเศร้าในยุติกรรมต่อทมเทิงบานการล่างหนึ่งสกขมายืงยืงเพียชรานก่อการแต่จ้าเจรียกรุบกรุบเคลียได้ตาเยิ้งเตยทัวไว้มุ้ยดำใบอ้อยอารมณ์เยิ้งบัดกองวอลตุกอ้อยบานสงบสงัดจัดขนมประมาณชั่นน้ำจงกรอยในชีวิตเยิ้งนู้ขยมเมียนจมเนื้ออย่างมอมทาเบอร์สักได้อมเปียวเนื้อขยมนี่เตยบานอ้อโลกแต่งใบเนี่ยตัวตัวยกแต่ทัวกาเวกเนี่ยปิจารณาอ้อยบานเชียร์เจอรู้ทัวกาสำราญชีวิตจะเมียนเยิ้งจะจุนจะรองครัวฉบับที่อาจบานทูจัดกลับได้อนุสาวรีดอจูจัดดังไลกำหังกาสาวสดายวิปดาเสรีเนียเนียฉบับเจริญลดนังระสายเตวันติดมาลองมันติดมาลองปีสติอารมณ์ยืงกรุบเนียหายกาพสักสาเจียดก็อาจสำรวลนังปึงเริงแทนเตียดลำใบอนาคตโกนเจ้ายืงนังเมตภูมิยืงเจียนิจต่อเตวสมออกคนออกก้นลูกกับเป็นยาไทยการรับตะไคร่กรรมลูกต้องนิมจะได้มันดังรับเป็นนี้ถ้าคนเราเป็นนี้มันจับให้วัตถุมีนบาลูกในอบตก็เลยมีเพียบจำบัญจะให้ไอ้ตะไคร่กรรมลูกนั่งอายุรุ่มเพียบเตี้ยนองการไปรอการปิดนองเรื่องใดนี่ลูกไอ้บริษัทรับแต่การลงเดินทานบาลูกหรือก็โกดังนะได้ลูกมีนบำนองจังตือบานให้สมลูกจูบแต่สำนางละอ้อมนตรีรัฐบาลตะลักกาตำรวจรวมจมูกหนึ่งมนตรีในองค์กรเพียบของเพียสะไทยอย่างในจำนี้ของการจุนโลกปัญไทยปัญญาไทยบริตลอดการตีลมตะทานบกอดดึกตีกะไรเนี่ยเกี่ยวกับได้ก่อนเมื่อมันมองจังเตอร์บานเฮยให้โลกปัญไทยอาจจะเช่นปีบรรทุกสามนาคาตลอดตะวินบานเฮยก็เชื่อมต่ออันเป็นรอบวิธีการจุนเตอร์พิกีเปปอนทำไมอาจจะทุกการกัดถมกอลหรือวิสาหกิจในสกิจกรรมบอดามดังรอบวินีเป็นยาไทยประชันบะพิกีน้ำมีนบ่มนองทั่วดิฉันเองตำนองเชียมันเบียนตีองจำเรียสมจำเรียบจุนพิกีหนึ่งสาเทียนจุนเชียบธาในทั้งไงไอหนึ่งในทั้งไงหนึ่งในสัปดาห์คราวนี้จะเป็นไงจันที่ดอกมวยดอกไงศกที่ดอกพรำไข่กบเพาะชนำปีพรดอกใบอ่องจมเรียสลาดบงมันเพื่อสามนาคาตีดอยมูลให้โลกนุนชีมีปัญหาสกปรกได้ตระบาลเป็นจุนตัวกาพิบาลในไอมันตีเป็ดมันจะพิบขมายสุวิทย์การไปยุบไงตีปีไข่กบเพาะชนำปีพรดอกใบเฮยปัจจุบันกอดกำปองแต่ตมระตัวกาพิบาลในไอมันตีเป็ดในเลยไอ้ลูกนุนเชียก็เหมือนบานแล้วบังซึ่งขนมกาโจรุมสามนาคาพิพิษาในดาวขนมกาสดับสักไข่กำสะใสหรือดาวมันดังรอดแบบนี้หรือในจุ่มเนียงได้นังเตยหมกดาวสักไข่กำเนี่ยเปลือกขางหมก
ได้แล้วก็โดยที่สามนาคาเลือประเทศนบัตเฟยเดตเจียก็โดยชนได้ให้สามนาคาในไงนี่ดาวเปย์ตรสมระให้องจิมเบะตลาดบ่งประกาศพระอ่ะกันจำนาคาสามนาคาสำหรับไงในจำนี่สามนาคาเลือกแต่บนโต๊ะเพื่อในไงจันที่ดับบุ๋มใบแข่งกับแพะชนะปีบอลดับใบจับปลาอังปีมังปุ่นปุ่นประตูสามนาคาในไงจันที่ดับบุ๋มใบแข่งกับแพะชนะปีบอลดับใบข้างบกนี่อังจำนวนหยุ่มแดงเพื่อสามนาคาสำหรับตะไคร้กำเนี่ยจำนี้เอลิซาเบเคอร์สมพิกีชีริบให้ประกอบอ้อยอันดุริยมติคมแข้งน้องกลุ่นจนจับเจ้าปีรูปคือลูกอิงเกอรีหนึ่งลูกคือกำพรตลอดประการมติคมแข้งในอบตกอเป็นเจ้าหนึ่งไอ้น้องกลุ่นก็ตั้งปีรูปตลอดประการประตูสามนาคาในเว้นเดือดพฤกษ์ทางไอ้ชั้นที่ดับบุ๋มใบใครของเพื่อชนะปีพรดอกใบบันมุนมองประมุนพฤกษ์ได้ไล่ลูกอิงเกอรีไอ้น้องกลุ่นก็หมกในตรมันตุบคงทุนในปีกรอมซาสามการนี้ได้มีเรียบจอมองค์กรสตัวสำหรับกวาดไอโจร่วมในตามด้านการจำนาการสามการปีจงง่ายเปียปอนแต่หนึ่งรัฐเพียบโจร่วมสามการบอกจนจบจอดนนจีองจำเรียกหนึ่งจำเรียบจุนในปีกร้อยในปีได้องจำเรียกมาตัวปรมีนเจี๋ยเละปีจนจบจอดนนจีให้ลงนนจีก็ตำนองจีมันมีสถานภาพระบกคนมันอายโจร่วมสามนาคาบันไดในทางไอจันที่ระบบใบคายของเพื่อชนะปีปอนด์ดับใบสมเชียบสมระเจ้าสมเจนกราวเชอร์